มาอีกแล้วจ้า ช่วงเวลากับข้าวกับน้ำยามมื้อแลง ข้าวครัวกับลูกมื้อนี้ เฮาก็สิเสนอเมนูทอดไข่เจียวซื่อๆ นี่แหละจ้า แต่ก็บ่ได้มีไข่เจียวอย่างเดียวดอกจ้า พอดีมื้อวานไปตลาดลุงก็ได้หมกหน่อไม้ใส่หมูมานำหมกหนึ่ง นั่นล่ะจ้า เมนูของเฮามื้อนี้ก็สิมีสองรายการ ไข่เจียวฝีมือลูกชายหัวแก้วหัวแหวนกับหมกหน่อไม้ใส่หมูจ้า เบิ่งลีลาการตีไข่กับการทอดไข่เป็นตาคือบ่จ้า มีผู้ใดสิอยากสมัครเป็นลูกไพร่ลุงบ่น้อ ลูกชายเฮ็ดกับข้าวเก่งปานนี้ จั่งใดก็ฝากบอกลูกสะใภ้ในอนาคตนำเด้อจ้า หาเทื่อผ่านมาพ้อมาเห็น รับรองได้ว่าบ่อดตายแท้ๆ แต่อาจสิลำบากแหน่เรื่องหาเงินใช้เด้อจ้า แต่เพิ่นว่าเพิ่นบ่คิดยากดอก คันบ่มีเงินใช้เพิ่นก็จะไปหาเก็บของห้างขาย เลี้ยงลูกเลี้ยงเมียไปมื้อๆ เพิ่นว่า ก็คือเก่าอีกนั่นล่ะจ้า ว่าแต่ได้เฮ็ดเมนูไข่เจียวยามใดควงอยู่นั่นล่ะกระทะเพิ่นนั่น จักยามใดมันสิหลุดออกจากกระทะเด้อไข่เจียวนี่ ลุงก็เสียวสันหลังนำอยู่ นั่นล่ะจ้า ไข่เจียวเพิ่นก็ทอดแล้วแล้ว แม่ก็ได้มาอุ่นหมกหน่อไม้บัดนี้ นี่ล่ะจ้า เวลาความสุขของแม่กับลูกเฮา คือการซ่อยกันเฮ็ดกับข้าวจ้า